උතුම් ආරක්ෂක සෙත්පිරිත් සජ්ජායනය. තුන්ලොවක් මෙත් සිසිලෙන් තෙමා වදාළ බුදුරජාණන් වහන්සේගේ අනන්ත කරුණාව මෛත්‍රිය මුසුකොට ශ්‍රී මුඛයෙන් දෙසා වදාළ තෙරුවන් ගුණ ඇතුළත් සෙත්පිරිත් දේශනය බුද්ධාලම්බන ප්‍රීතියෙන් යුතුව ශ්‍රවණය කරන්න. තෙරුවන් සරණයි. සියලු දෙනාටම සුබ දවසක් ප්‍රාර්ථනා කරනවා. සුපුරුදු පරිදි සෙනසුරාදා දිනයන්හි සවස 3ට ලොන්ග් අයිලන්ඩ් බෞද්ධ භාවනා මධ්‍යස්ථානයේ ඉඳලා විසුරුවා හරින ආශිර්වාද පූජාවේ ආරම්භයයි මේ. කොරෝනා වෛරස් වසංගත රෝගී තත්ත්වය ලෝකේ පැතිර යාමත් සමගම අපි මේ විදිහට දහම් පණිවිඩයක් සමග ඔබ මුණ ගැහෙන්නට තීරණය කළා. මීට මාස දෙකකට පමණ කලින් ආරම්භ කළ මෙම වැඩසටහන තවදුරටත් පවත්වනවා. ආජීව අෂ්ටමක සීලයේ පිහිටලා බුදුගුණ මෙනෙහි කරලා වන්දනාමාන සිද්ධ කරලා ධර්ම කාරණා කීපයකට සවන් යොමු කරලා අපි සියලු දෙනාම එකට එකතු වෙලා සතිපට්ඨාන සූත්‍රය, සතිපට්ඨානයෙන් යුක්තව සතිපට්ඨාන සූත්‍රයේ සඳහන් වන ආකාරයට සතර සතිපට්ඨානෙහි පිහිටලා සියලු දෙනාටම පින් වැඩෙන විදිහට, කුසල් රැස් වෙන විදිහට ආශිර්වාදාත්මකව රතන සූත්‍ර දේශනාව සජ්ජායනා කරමු. පින්නතුනි, එවනම් මේ වෙනකොට අපි මේ විහාර මන්දිරය තුල මල් පහන් ගිලන්පස පූජාව සූදානම් කරගෙනයි සිටින්නේ. ඔබට දර්ශනය වන මේ දර්ශනීය ශ්වේත වර්ණ සමාධි බුද්ධ ප්‍රතිමා වහන්සේ අභියස මල් පහන් පූජාව සූදානම්. සිසිල් පැන්, උණු පැන්, ගිලන්පස, ಔෂධ පූජාවන් පූජා කිරීමට සියල්ල පෙළගස්වා තිබෙන්නේ. ඔබත් ඔබ නිවස තුළ ගිලන්පස බඳුනක්, පැන් භාජනයක් ලෞතර බුදුරජාණන් වහන්සේගේ ගුණ සිහිපත් කරගෙන පූජා කරන මේ වෙලාවේදී පූජාවන් පැවැත්වීම සඳහා සූදානම් වන්න. ඒ සමගම අපි මේ පින්කම අවසානයේදී විශේෂ කාරණයක් බලාපොරොත්තු වෙනවා. මේ වෙනකොට ඇමරිකා එක්සත් ජනපදය තුළ ලක්ෂයකට එහා පිරිසක් ජීවිත හැර ගොස් කොරෝනා වෛරස් රෝගයට ගොදුරු වුණ ලක්ෂයකට වැඩි පිරිසක් මේ රටේ ජනතාවගෙන් සමු අරගෙන ගිහින් ජීවිත අහිමි වෙලා. අපේ මව්බිමේ ශ්‍රී ලංකාවේ ජීවිත 11ක්, ඊට අමතරව ලෝකයේ විවිධ රටවල සිය ගණනින්, දහස් ගණනින් මිනිස් ජීවිත Corona virus වසංගත රෝගයට ගොදුරු වුණා. ඔය ඇත්තෝ අපි දන්නවා, කෙනෙක් මිය ගියාට පස්සේ ඒ වෙනුවෙන් පින්කම් සිද්ධ කරලා පැන් වඩලා පින් අනුමෝදන් කරන්නට ඕන. පින්නතුනි, අපි මේ දවස් කීපය තුළම ඒ පින්කම ඉෂ්ට කරන්නට බලාපොරොත්තු වෙනවා. පුද්ගලිකව අපේ නෑදෑකමක්, හිතමිත්‍රකමක් නොතිබුණාට මේ රටේ ජීවත් වෙන පුරවැසියන් හැටියට අපි යුතුකමක් වශයෙන් සලකලා ඔය ඇත්තෝ අපි කවුරුත් එකතු වෙලා මේ පින්කම සිද්ධ කරමු. ඒ නිසා පැන් වඩන්නට භාජනයක් සූදානම් කරලා තියාගන්න. මේ දේශනාව පින්කම අවසානයේදී අපි ඔය ඇත්තන්ට අපිට සහභාගී වෙලා පැන් වඩලා පින් දෙන්නට පුළුවන්. ඒ නිසා පැන් බඳුනක්, ඒ වගේම පැන් වඩන හිස් කෝප්පයක්, පිඟානක් සූදානම් කරලා තියාගෙන අපි ඒ සඳහා අවස්ථාව ගන්න වෙලාවේදී ඔය ඇත්තෝ පැන් වඩලා ඒ පින්කමට සම්බන්ධ වෙන්න. මොකද බෞද්ධ සමාජය තුළ තමයි නිවැරදිව මේ පින්දීමේ කාර්යය මැනවින් සිද්ධ වෙන්නේ. ඒ නිසා පින්නතුනි, සිය ගණනින්, දහස් ගණනින්, ලක්ෂ ගණනින් ජීවිත අහිමි වන මිනිස් සමාජයට මනුස්ස ජීවිත නැති වෙලා යන මේ තීරණාත්මක මොහොතේදී වේදනාකාරීව ජීවිතවලින් සමුගෙන යන ඒ ජනතාව වෙනුවෙන් පින් දීලා පුණ්‍යානුමෝදනා කරමු, පැන් වඩා පින් දෙමු. ඒ පින්කමට අප සමග ඔබත් සම්බන්ධ වෙන්න. ඒ අවශ්‍ය දේවල්, අවශ්‍ය කලමනා සූදානම් කරලා තියාගන්න. ඒ වගේම සුදු රෙද්දක් තිබෙනවා නම් වෙන් කරන්න මතක වස්ත්‍ර පූජාව හැටියට. එහෙම නැත්නම් තුවායක්, බෙඩ්ෂීට් එකක් හෝ කිසියම් වස්ත්‍රයක්, පිරිසිදු අලුත් වස්ත්‍රයක් වෙන් කරලා තියන්න. ඒ පැන් වඩන වෙලාවේදී ඒ මතක වස්ත්‍රය හැටියට පූජා කරලා නිවස තුළම තබාගෙන පන්සලකට, විහාරස්ථානයකට යන අවස්ථාවකදී ගිහින් පූජා කරන්න ඉඩ ලද අවස්ථාවකදී. එමනම් ඒ කාරණා කීපය කලින් මතක් කළේ ඔබට සූදානම් වීම සඳහායි. දැන් එහෙමනම් කවුරුත් සාදු නාදයක් පවත්වලා නමස්කාරය කියන්න ආජීවාෂ්ටමක සීලය සමාදන් වීම සඳහා. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Buddhaṃ saraṇaṃ gacchāmi. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Pisūnā vācā veramaṇī sikkhāpadaṃ samādiyāmi. Pisūnā vācā veramaṇī sikkhāpadaṃ samādiyāmi. Pharusā vācā veramaṇī sikkhāpadaṃ samādiyāmi. Pharusā vācā veramaṇī sikkhāpadaṃ samādiyāmi. Samphappalāpā veramaṇī sikkhāpadaṃ samādiyāmi. Samphappalāpā veramaṇī sikkhāpadaṃ samādiyāmi. Micchāājīvā veramaṇī sikkhāpadaṃ samādiyāmi. Micchāājīvā veramaṇī sikkhāpadaṃ samādiyāmi. Tisaraṇena saddhiṃ ājīva aṭṭhamika sīlaṃ dhammaṃ sādhukaṃ surakkhitaṃ katvā appamādena sampādetha. Āma bhante. පින්වතුනි, හැමදෙනාම මේ පින්කම සිද්ධ වෙන වෙලාවේදී ඒ සඳහා අවධානය යොමු කරගෙන ගෞරවයෙන්, ශ්‍රද්ධාවෙන්, බුද්ධ ගෞරවය, ධම්ම ගෞරවය, සංඝ ගෞරවය උපදවාගෙන බුද්ධාලම්බන ප්‍රීතියෙන් යුක්තව බුදුගුණ හදවතෙහි නංවා ගනිමින් කවුරුත් මේ අවස්ථාවට මේ පින්කමට සම්බන්ධ වෙමු. දැන් අපි ගාථා කියලා බුද්ධ වන්දනාව සිද්ධ කරනවා. කවුරුත් ඒ සඳහා සහභාගී වන්න, සම්බන්ධ වන්න. සාධු, සාධු, සාධු. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato Gandhasambhārayuttena dhūpenāhaṃ sugandhinā pūjaye pūjanīyaṃ taṃ pūjābhājanamuttamaṃ. Vaṇṇagandhaguṇopetaṃ etaṃ kusumasantatiṃ pūjayāmi munindassa sirīpādasaroruhe. Pūjemi buddhaṃ kusumenanena puññena etena ca hotu mokkhaṃ. Pupphaṃ milāyāti yathā idamme kāyo tathāyāti vināsabhāvaṃ. Adhivāsetu no bhante sītodakaṃ parikappitaṃ anukampaṃ upādāya paṭiggaṇhātu muttamaṃ. Adhivāsetu no bhante uṇhūdakaṃ parikappitaṃ anukampaṃ upādāya paṭiggaṇhātu muttamaṃ. Adhivāsetu no bhante gilānapaccayaṃ imaṃ anukampaṃ upādāya paṭiggaṇhātu muttamaṃ. Adhivāsetu no bhante bhesajjaṃ parikappitaṃ anukampaṃ upādāya paṭiggaṇhātu muttamaṃ. Adhivāsetu no bhante sabbaṃ saddhāya pūjitaṃ anukampaṃ upādāya paṭiggaṇhātu muttamaṃ. කවුරුත් මේ විදිහට කියන්න. ඒ භගවත් රහත් සම්මා සම්බුදුරජාණන් වහන්සේට මම නමස්කාර කරමි. මාගේ නමස්කාරය වේවා. මොහාඳුර නසාලු සම්බුදු පියාණන් හට පහන් පූජා කරමි. නිවන් සුව මම පතමි. ගුණ සුවඳ විහිදූ සම්බුදු පියාණන් හට සුවඳ දුම් පුදමි, සුවඳ මල් පුදමි. නිවන් සුව මම පතමි. දම් රස බෙදා දුන් සම්බුදු පියාණන් හට සිසිල් පැන් පුදමි. නිවන් සුව මම පතමි. දම් රස බෙදා දුන් සම්බුදු පියාණන් හට උණු පැන් පූජා කරමි. නිවන් සුව මම පතමි. දම් රස බෙදා දුන් සම්බුදු පියාණන් හට ගිලන්පස පුදමි. පාරිභෝගික චෛත්‍ය වන්දනාව සඳහා කවුරුත් එකට ගාථා කියමු. අනුරාධපුර ජයශ්‍රී විජයශ්‍රී බෝධිරාජාණන් වහන්සේත් වන්දනා කරමු. අනුරාධපුර ස්වර්ණමාලී චෛත්‍යරාජාණන් වහන්සේ අභ්‍යන්තරයෙහි වැඩ සිටින ද්‍රෝණයක් පමණ වූ ශ්‍රී සර්වඥ ධාතුන් වහන්සේද ගෞරවාදරයෙන් වන්දනා කරමු. Vandāmi cetiyaṃ sabbaṃ sabbaṭṭhānesu patiṭṭhitaṃ, sārīrikadhātu mahābodhiṃ buddharūpaṃ sakalaṃ sadā. Sayiṃsu yasmiṃ sugatassa dhātu nimmāyaraṃsujjhalabuddharūpaṃ, suvaṇṇamālīti patītanāmaṃ vandāmahaṃ thūpavaraṃ mahaggaṃ. Yassa mūle nisinnova sabbārivijayaṃ akā, patto sabbaññutaṃ satthā vande taṃ bodhipādapaṃ. Ime ete mahābodhi lokanāthena pūjitā, ahampi te namassāmi bodhirājā namatthu te. Supatiṭṭhitaraṭṭhanurādhapure samadiṭṭhitadakkhiṇasākabhavaṃ, subhameghavanambarameghanibhaṃ jayabodhimahaṃ paṇamāmi varaṃ. Kāyena vācā cittena pamādena mayā kataṃ, accayaṃ khama me bhante bhūripañña tathāgata. Kāyena vācā cittena pamādena mayā kataṃ, accayaṃ khama me bhante bhūripañña tathāgata. Kāyena vācā cittena pamādena mayā kataṃ, accayaṃ khama me bhante bhūripañña tathāgata. Sādhu, sādhu, sādhu. පින්වතුනි, දැන් හොඳට පහසුවෙන් තැන්පත් වෙන්න, වාඩි වෙන්න, බුදුගුණ මෙනෙහි කරමු. පසුගිය සති කීපය තුළදීම ආරම්භයේ ඉඳලා ඉමහත් ගෞරවයෙන් සදැහැති සිතින් ශ්‍රී සම්බුද්ධ ගුණ සිහිපත් කරලා බුදු ගුණ වඩලා පින් පුරව ගත්තා. අද දවසෙත් අපි ඒ විදිහටම ඒ සම්බුද්ධ ගුණ මෙනෙහි කරමු, සිහිපත් කරමු. බුදු ගුණ මෙනෙහි කරන මොහොතක් මොහොතක් පාසා ඔබේ හදවත තුළ බුදුහාමුදුරුවෝ වැඩ ඉන්නවා. බුදුරජාණන් වහන්සේ ඔබේ හදෙහි වැඩ සිටිනවා කියන්නේ ඔබ සුරක්ෂිතයි. ඔබ ආරක්ෂා සහිතයි. ලෙඩ රෝග වැළඳීමේ අවදානමින් ඔබ මිදෙනවා. එනිසා මහත් වූ ශ්‍රද්ධාවෙන්, ගෞරවාදරයෙන් මේ අපරිමිත බුදුගුණ මෙනෙහි කරමු. හොඳට තැම්පත් වෙලා පහසුවෙන් වාඩි වෙලා මේ විදිහට මෙනෙහි කරන්න. මා කීවාට පසු මේ විදිහට කියන්න. bhāgyavatā. මාගේ ස්වාමීයු තිලවට තිලක වූ දස බලධාරීයු සම්මා සම්බුදුරජාණන් වහන්සේ චතුර්වෛශාරද්‍ය ධර්මයන්ගෙන් හා ෂඩ්અසාධාරණඥානයන්ගෙන් සමන්නාගත වන සේක. දස බල ධර්මයන්ගෙන් සමන්නාගත වන සේක. අෂ්ටාරස ආවේණික ධර්මයන්ගෙන් සමන්නාගත වන සේක. දෙතිස් මහා පුරුෂ ලක්ෂණයෙන් හා අසීති අනුව්‍යංජනයන්ගෙන්ද ප්‍රතිමණ්ඩිත වන සේක. 216ක් වූ මංගල ලක්ෂණයන්ගෙන් ශෝභමාන වූ රූපකාය සම්පත්තියක් ඇති සේක. ඒ භාග්‍යවත් බුදුරජාණන් වහන්සේ සූවිසි කෙළ ලක්ෂයක් සමවදනා මහා කරුණා සමාපත්ති ඥානය ඇති සේක. කෝටි ප්‍රාප්ත වූ අනන්ත ඉර්ධි බල ඇති සේක. මේ ආදී අනන්ත ගුණයෙන් යුක්ත වූ මහා කාරුණික වූ තිලෝගුරු සම්මා සම්බුදු පියාණන් වහන්සේ ජීවිතාන්තය දක්වා මම සරණ යමි. ඔබ වහන්සේගේ නෛර්යානික වූ ශ්‍රී සද්ධර්මයද ඒ ධර්මය වූ පරිද්දෙන් පිළිපදින්නා වූ ආර්ය මහා සංඝ රත්නයද ජීවිතාන්තය දක්වා සරණ යමි. මාගේ ස්වාමියෝ භානන් වහන්ස ආත්ම දමනය කළා වූ සියල්ලන් අතුරෙන් මුනීන්ද්‍ර වූ ඔබ වහන්සේම අග්‍රවන සේක, ශ්‍රේෂ්ඨ වන සේක, උත්තම වන සේක. ආත්ම පරිත්‍යාග කළා වූ මහා ත්‍යාගීන් අතුරෙන්ද ලොව ඇති තතු හරිහැටි අවබෝධ කළා වූ මහා ප්‍රඥයන් අතුරින්ද මාගේ ස්වාමියෝ බුදුරජාණන් වහන්සේ අග්‍රවන සේක, ශ්‍රේෂ්ඨ වන සේක, සෙවණෙහි ජීවත් වීමට මටද ශක්තිය ලැබේවා. දෙවියන් සහිත ලෝකයා මවිත කළා වූ ඔබ වහන්සේගේ ඥානාලෝකයෙන් මාගේ සිත ආලෝකවත් වේවා. දස බිම්බරක් මරසෙනග පරාජය කිරීමට තරම් සමත් වූ ඔබ වහන්සේගේ ඒ උත්තම බලය මාගේ සිත ධෛර්යවත් කෙරේවා. සියලු දෙනාගේ යහපත උදෙසා ඔබ වහන්සේ සිදු කළා වූ ආත්ම පරිත්‍යාගය මටද පිහිටත්වා. අප්‍රමාණ දුක් කරදර සතුටින් ඉවසීමට සමර්ථ වූ ඔබ වහන්සේගේ එම ශාන්ති බලය මාගේ සිත තුළ පැතිරේවා. සියලු දෙනාටම සැප ලබා දීම සඳහා ජීවිතය පරිත්‍යාග කළා වූ මහා කාරුණික වූ බුදු පියාණන් වහන්සේ මාගේ ශාස්තෘවරයාණන් ලෙස ජීවිතාන්තය දක්වා මම සරණ යමි. දෙවනුවද මම සරණ යමි. තෙවනුවද මම සරණ යමි. So bhagavā itipi satthā devamanussānaṃ. ඒ සම්මා සම්බුදුරජාණන් වහන්සේ සියලු දෙවි මිනිසුනට නිර්වාණ ධර්මය අවබෝධ කර ගැනීමට චතුරාර්ය සත්‍ය දේශනාවෙන් අනුශාසනා කරන බැවින් සත්තා දේවමනුස්සානං වන සේක. ඒ සම්මා සම්බුදුරජාණන් වහන්සේ සියලු දෙවි මිනිසුනට අනුශාසනා කරන බැවින් සත්තා දේවමනුස්සානං වන සේක. ඒ සම්මා සම්බුදුරජාණන් වහන්සේ සියලු දෙවි මිනිසුනට අනුශාසනා කරන බැවින් සත්තා දේවමනුස්සානං වන Sattā devamanussānaṃ යන බුදුගුණ බලයෙන්. මම වෛර සිතිවිලි නැත්තෙක් වෙම්වා. පීඩා නැත්තෙක් වෙම්වා. තරහ නැත්තෙක් වෙම්වා. ද්වේෂ නැත්තෙක් වෙම්වා. ක්‍රෝධ නැත්තෙක් වෙම්වා. සියලු දුකින් අත මිදෙම්වා. Satthā devamanussānaṃ යන බුදුගුණ බලයෙන් මාගේ මව්පියෝද ගුරුවර වැඩිහිටියෝද නෑදෑ හිතමිතුරෝද මහා වෛරී සත්වයෝද මැදහත් සත්වයෝද නිදුක් වෙත්වා, නිරෝගී වෙත්වා, සුවපත් වෙත්වා, දුකින් මිදෙත්වා. Satthā devamanussānaṃ යන බුදුගුණ බලයෙන් ඒ සියලු දෙනාම වෛර සිතිවිලි නැත්තෝ වෙත්වා, පීඩා නැත්තෝ වෙත්වා, උවදුරු නැත්තෝ වෙත්වා, තරහ නැත්තෝ වෙත්වා, පීඩා නැත්තෝ වෙත්වා, ද්වේෂ නැත්තෝ වෙත්වා, ක්‍රෝධ නැත්තෝ වෙත්වා, සියලු දුකින් අත මිදෙත්වා. Satthā devamanussānaṃ යන බුදුගුණ බලයෙන් කොරෝනා වෛරස් රෝගයට ගොදුරු වී සිටින්නා වූ සියලු සත්වයෝ නිදුක් වෙත්වා, නිරෝගී වෙත්වා, සුවපත් වෙත්වා, දුකින් මිදෙත්වා, වෛර සිතිවිලි නැත්තෝ වෙත්වා, පීඩා නැත්තෝ වෙත්වා, උවදුරු නැත්තෝ වෙත්වා, දුක් පීඩා නැත්තෝ වෙත්වා, තරහ නැත්තෝ වෙත්වා, සත්ත්වයෝ සුවපත් වෙත්වා. සියලු සත්ත්වයෝ සුවපත් වෙත්වා. සියලු සත්ත්වයෝ සුවපත් වෙත්වා. සිත විසිරී යා නොදී බුදු ගුණ තුලම සිත පිහිටුවා ගන්න. Hīnāya dhammānudhammapaṭipattiyā buddhaṃ pūjemi. Imāya dhammānudhammapaṭipattiyā dhammaṃ pūjemi. Imāya dhammānudhammapaṭipattiyā saṅghaṃ pūjemi. Sādhu, sādhu, sādhu. පින්වතුනි, අද දවසේහි භාවනාවට අරගත්තේ බුදුගුණ වැඩුවේ සත්තා දේව මනුස්සානං කියන බුද්ධ ගුණය. මෙතැන් සිට ලබන සෙනසුරාදා දක්වාම දිනපතා උදේ දවල් සවස වශයෙන් ඉඩකඩ ලබාගෙන, ඉඩකඩ සලසාගෙන මේ සත්තා දේව මනුස්සානං කියන බුද්ධ ගුණය භාවනාවක් හැටියට පුරුදු කරන්න. බුදුරජාණන් වහන්සේ සියලු දෙවි මිනිසුනට දුක්ඛ සමුදය නිරෝධ මාර්ග කියන චතුරාර්ය සත්‍ය ධර්මයෙන් අනුශාසනා කරන බැවින් සත්තා දේව මනුස්සානං වනසේක. මේ ගුණය, මේ බුද්ධ ගුණය නැවත නැවත මෙනෙහි කරන්න. සෑම මොහොතක් පාසාම මේ බුදු ගුණ මෙනෙහි කරන මොහොතක් මොහොතක් පාසා ඔබේ සිත කුසලයෙන් පිරෙනවා. පිනෙන් වැඩෙනවා. ඔබ මහත් ශක්තිමත් බවට පත් වෙනවා. ආධ්‍යාත්මික වශයෙන් පරිපූර්ණත්වයට පත්වීමට ශක්තියක් ලබා ගන්නවා. ඒ වගේම බුදු ගුණ මෙනෙහි කරන ඔබ කුසලයෙන් පිරෙද්දී, පිනෙන් පූර්ණය වෙද්දී, ඔබේ ශරීරයෙන් නිකුත් කරන කිරණ ධාරාව පිරිසිදු වෙනවා. ශරීරයේ තිබෙන්නා වූ ශරීරයෙන් විහිදෙන ඕරාය පිරිසිදු වෙනවා, පවිත්‍ර වෙනවා, ශක්තිමත් වෙනවා. වසංගත ලෙඩ රෝග, අමනුෂ්‍ය බය උපද්‍රව වලට ඇතුළු වීමට, ශරීරයට ඇතුළු වීමට ඉඩක් නැති වෙනවා. බුදුගුණ බලයෙන් ඔබ ආරක්ෂා වෙනවා. බුදුගුණ බලයෙන් ඔබ සුරක්ෂිත වෙනවා. බුදුගුණ බලයෙන් ඔබ සතුටින් ජීවත් වෙනවා. ඒ නිසා මහා බලගත, මහා බල සම්පන්න, ආනුභාව සම්පන්න බුදුගුණ වඩන්න, බුදුගුණ මෙනෙහි කරන්න, බුදුගුණ පුරුදු කරන්න. සත්තා දේව මනුස්සානං බුද්ධ ගුණය සතියක් පුරාවට වඩන්න, මෙනෙහි කරන්න, පුරුදු කරන්න. දැන් අපි යොමු වෙන්නේ පිරිත් සජ්ජායනාව සිදු කරන්නටයි. හැම දෙනාම ඔබ ළඟ තිබෙනවා නම් පිරිත් පොත් වහන්සේ ළඟට අරගෙන පිරිත් දේශනාව සිදු කරන්න අපත් සමග එකතු වෙමු. එදා ලෞතුරා තථාගත සම්මා සම්බුදුරජාණන් වහන්සේ විශාලා මහනුවර තුන්බිය හටගත් අවස්ථාවේදී ආනන්ද හාමුදුරුවන් පෙරටුව විශාල භික්ෂු මහා සංඝරත්නය සමගින් මහා කරුණාවෙන් වැඩම කරලා රතන සූත්‍ර දේශනාව සජ්ජායනා කරලා විශාලා මහනුවර වටා පිරිත් පැන් ඉසලා ඒ ආශිර්වාද බලය ලබා දීම නිසා කාලයක් තිස්සේ පැවති නියම් තත්ත්වය වෙනස් කරමින් ධාරා නිපාත මහ වැසි කඩා හැලිලා මුළු රාජධානියම පිරිසිදු වෙලා පවිත්‍ර වෙලා ඒ ජනතාව සුඛිත මුදිත වුණා. ඒ සත්‍යානුභාව බලයෙන් අද ලෝකේ පුරා පැතිර තිබෙන්නා වූ මෙම කොරෝනා වෛරස් වසංගතය තුරන් වේවා. මනුෂ්‍යයෝ මිථ්‍යා දෘෂ්ටියෙන් සම්මා දිට්ඨියට පැමිණෙත්වා. කුසල් අකුසල් හඳුනාගෙන පින්පව් වටහාගෙන සුචරිතයෙහි යෙදෙත්වා. ඒ සඳහා මනුෂ්‍යයන්ට ඥානය පහළ වේවා. මිථ්‍යා දෘෂ්ටියෙන් අත මිදෙන්නට, සම්‍යක් දෘෂ්ටියෙහි පිහිටන්නට කල්‍යාණ මිත්‍ර ආශ්‍රය ඇති වේවා. මිනිස් හදවත් තුළ කුසල් සිතිවිලි පහළ වේවා. අකුසල් සිතිවිලි බිඳී යත්වා. අකුසල් සිතිවිලි, පාප සිතිවිලි මැඩ පවත්වාගෙන කුසලෙහි සිත අරමුණු කරගෙන සියලු දෙනාටම සුඛිත මුදිත වෙන්නට, එමගින් ගහකොළ සහිත පරිසරය සුරක්ෂිත වෙන්නට මේ ආශිර්වාදයේ ශක්තියක් වේවා. ඒ අදහසින්, ඒ අධිෂ්ඨානයෙන් යුක්තව අපි කවුරුත් එකට එක්සිත්ව සමාධිගතව ගෞරවයෙන් ශ්‍රද්ධාවෙන් යුක්තව පිරිත් සජ්ජායනා කරමු. පින්වතුනි, මේ පිරිත් දේශනාවේ බලයෙන් රෝගීව සිටින සියලු සත්වයෝ සුවපත් වෙත්වා, නිදුක් වෙත්වා, නිරෝගී වෙත්වා කියලා හිතන්න. එහෙම හිතනකොට ඔබට පින් ලැබෙනවා, පින් වැඩෙනවා. ඔබේ ජීවිතයට මහා ආධ්‍යාත්මික ශක්තියක් ලැබෙනවා. පිරිත් දේශනාව අවසානයේදී පැන් වඩා පින් අනුමෝදන් කරමු. පැන් වඩන පැන් භාජනය සූදානම් කරලා තියාගන්න මේ අතරේ. ඒ වගේම මතක වස්ත්‍රයකට සුදු රෙද්දක් හෝ තුවායක්, බෙඩ්ෂීට් එකක් හෝ සූදානම් කරලා තියාගන්න. අලුත් වස්ත්‍රයක් සූදානම් කරලා තියාගෙන ඒ වෙනුවෙන් මතක වස්ත්‍රයක් හැටියට වෙන් කරන්න. ඔබට පහසු දවසකට විහාරස්ථානයකට ගිහිල්ලා එය පූජා කරන්න. මේ යුතුයකම් ඉෂ්ට කරමු. අපි සෑම එකතු වෙලා ඇමරිකා එක්සත් ජනපදයේ අපි ජීවත් වෙන්නේ. මේ රට තුළ සියලුම මිනිසුන්ගේ හදවත් වෙලාගෙන තිබෙන්නා වූ මෙම කොරෝනා වෛරස් වසංගත භීතිය, ත්‍රාසය, සන්ත්‍රාසය ඉවත් වෙලා ජනහදවත් සුවපත් වේවා කියලා අදහසින් දැන් රතන සූත්‍ර දේශනාව සිද්ධ කරමු. Yānīdha bhūtāni samāgatāni bhummāni vā yāni va antalikkhe, sabbeva bhūtā sumanā bhavantu, athopi sakkacca suṇantu bhāsitaṃ. Tasmā hi bhūtā nisāmetha sabbe, mettaṃ karotha mānusiyā pajāya. Divā ca ratto ca haranti ye baliṃ, tasmā hi ne rakkhatha appamattā. Yaṅkiñci vittaṃ idha vā huraṃ vā, saggesu vā yaṃ ratanaṃ paṇītaṃ, na no samaṃ atthi tathāgatena, idampi buddhe ratanaṃ paṇītaṃ, etena saccena suvatthi hotu. Khayaṃ virāgaṃ amataṃ paṇītaṃ, yadajjhagā sakyamunī samāhito, na tena dhammena samatthi kiñci, idampi dhamme ratanaṃ paṇītaṃ, etena saccena suvatthi hotu. Yambuddhaseṭṭho parivaṇṇayī suciṃ, samādhimānantarikaññamāhu, samādhinā tena samo na vijjati, idampi dhamme ratanaṃ paṇītaṃ, etena saccena suvatthi hotu. Ye puggalā aṭṭha sataṃ pasatthā, cattāri etāni yugāni honti, te dakkhiṇeyyā sugatassa sāvakā, etesu dinnāni mahapphalāni, idampi saṅghe ratanaṃ paṇītaṃ, etena saccena suvatthi hotu. Ye suppayuttā manasā daḷhena, nikkāmino gotamasāsanamhi, te pattipattā amataṃ vigayha, laddhā mudhā nibbutiṃ bhuñjamānā, idampi saṅghe ratanaṃ paṇītaṃ, etena saccena suvatthi hotu. Yathindakhīlo paṭhaviṃ sito siyā, catubbhi vātebhi asampakampiyo, tathūpamaṃ sappurisaṃ vadāmi, yo ariyasaccāni avecca passati, idampi saṅghe ratanaṃ paṇītaṃ, etena saccena suvatthi hotu. Ye ariyasaccāni vibhāvayanti, gambhīrapaññena sudesitāni, kiñcāpi te honti bhusappamattā, na te bhavaṃ aṭṭhamaṃ ādiyanti, idampi saṅghe ratanaṃ paṇītaṃ, etena saccena suvatthi hotu. Sahāvassa dassanasampadāya, tayassu dhammā jahitā bhavanti, sakkāyadiṭṭhi vicikicchitañca, sīlabbataṃ vāpi yadatthi kiñci, catūhapāyehi ca vippamutto, cha cābhiṭhānāni abhabbo kātuṃ, idampi saṅghe ratanaṃ paṇītaṃ, etena saccena suvatthi hotu. Kiñcāpi so kammaṃ karoti pāpakaṃ, kāyena vācā uda cetasā vā, abhabbo so tassa paṭicchādāya, abhabbatā diṭṭhapadassa vuttā. Idampi saṅghe ratanaṃ paṇītaṃ, etena saccena suvatthi hotu. Vanappagumbe yathā phussitagge, gimhānamāse paṭhamasmiṃ gimhe, tathūpamaṃ dhammavaraṃ adesayi, nibbānagāmiṃ paramaṃ hitāya. Idampi buddhe ratanaṃ paṇītaṃ, etena saccena suvatthi hotu. Varo varaññū varado varāharo, anuttaro dhammavaraṃ adesayi. Idampi buddhe ratanaṃ paṇītaṃ, etena saccena suvatthi hotu. Khīṇaṃ purāṇaṃ navaṃ natthi sambhavaṃ, virattacittāyatike bhavasmiṃ, te khīṇabījā avirūḷhichandā, nibbanti dhīrā yathāyampadīpo. Idampi saṅghe ratanaṃ paṇītaṃ, etena saccena suvatthi hotu. Yānīdha bhūtāni samāgatāni, bhummāni vā yāni va antalikkhe, tathāgataṃ devamanussapūjitaṃ, buddhaṃ namassāma suvatthi hotu. Yānīdha bhūtāni samāgatāni, bhummāni vā yāni va antalikkhe, tathāgataṃ devamanussapūjitaṃ, dhammaṃ namassāma suvatthi hotu. Yānīdha bhūtāni samāgatāni, bhummāni vā yāni va antalikkhe, tathāgataṃ devamanussapūjitaṃ, saṅghaṃ namassāma suvatthi hotu. Etena saccavajjena sabbadukkhaṃ vinassatu. Etena saccavajjena sabbabhayaṃ vinassatu. Etena saccavajjena sabbarogo vinassatu. Ākāsaṭṭhā ca bhummaṭṭhā devā nāgā mahiddhikā, puññantaṃ anumoditvā ciraṃ rakkhantu lokasāsanaṃ. Ākāsaṭṭhā ca bhummaṭṭhā devā nāgā mahiddhikā, puññantaṃ anumoditvā ciraṃ rakkhantu lokasāsanaṃ. Ākāsaṭṭhā ca bhummaṭṭhā devā nāgā mahiddhikā, puññantaṃ anumoditvā ciraṃ rakkhantu lokasāsanaṃ. දැන් අපි පැන් වඩමු. ඔයත්තන් මේ වෙනකොට පැන් භාජන සූදානම් කරගෙන තිබෙනවා. පාංශු කුල වස්ත්‍රයක් සමග හෝ නැතිව, හිස්ව තිබෙන පැන් බඳුන පෙරී ඉතිරි යන්නට සීරුවෙන් හිමීට පැන් වඩන්න, පැන් වක් කරන්න සියලු දෙනාම මේ ගාථාව සජ්ජායනා කරමින් පැන් වඩමු. එසේ පැන් වඩන්නට සූදානම් නැති අය මියගිය සියලු දෙනා සිහිපත් කරමු. කොරෝනා වෛරස් රෝගයෙන් ඇමරිකා එක්සත් ජනපදය තුළ මියගිය සියලු දෙනා පින් අනුමෝදන් වේවා. ශ්‍රී ලංකාවේ මියගිය 11 දෙනා පින් අනුමෝදන් වේවා. අනෙකුත් රටවල් වල වෛරස් රෝගයට ගොදුරු වෙලා මියගිය සියලු දෙනා පින් අනුමෝදන් වේවා. පරලොව භවය සුවපත් කර ගනිත්වා, සුගතිගාමී වෙත්වා, සසර දුකින් අත මිදෙත්වා කියන උදාර සත්පුරුෂ හැඟීමෙන් කාරුණික මෛත්‍රී සහගත සිතිවිල්ලෙන් යුක්තව දැන් පැන් වඩලා පින් අනුමෝදන් කරමු. Idaṃ me ñātīnaṃ hotu, sukhitā hontu ñātayo. Idaṃ vo ñātīnaṃ hotu, sukhitā hontu ñātayo. Idaṃ vo ñātīnaṃ hotu, sukhitā hontu ñātayo. Yathā vārivahā pūrā paripūrenti sāgaraṃ, evameva ito dinnaṃ petānaṃ upakappati. Punnameva udakaṃ vaṭṭaṃ yathā ninnaṃ pavattati, evameva ito dinnaṃ petānaṃ upakappati. Icchitaṃ pacchitaṃ tuyhaṃ khippameva samijjhatu. Sabbe pūrentu cittasaṅkappā maṇi jotiraso yathā, cando pannaraso yathā. හිස්ව තිබුණ පැන් බඳුන පැන් වලින් පිරී ඉතිරී ගියාක් මෙන් මියගොස් සිටින්නා වූ ඒ සියලු දෙනා පිනෙන් පිරී සුවපත් වේවා, සුවපත් වේවා, සුවපත් වේවා. පින්වතුනි, හෙට දවසෙත් ඉරිදා උදේ 10ට අපි රතන සූත්‍ර දේශනාව සජ්ජායනා කරලා මේ විදිහටම පැන් වඩා පින් අනුමෝදන් කරන්නට සූදානම් වෙමු. ඔබත් හැකි පරිදි අවස්ථාවට සම්බන්ධ වෙන්න. ඒ වගේම ඊළඟ සෙනසුරාදා දවසෙත් සවස 3ට මේ විදිහටම මෙම දහම් වැඩමුළුව පවත්වමු. මේ පින්කම සිද්ධ කරලා පින් අනුමෝදන් කරමු. ඒ අපේ යුතුයකමක්. ඒ පින්කම තුලිනුත් ඔබට අපට පින් ලැබෙනවා, පින් වැඩෙනවා. සියලු දෙනාටම සම්මා සම්බුදු සරණයි.